喺講解點樣遞交申請同證明文件前，我會先為大家介紹電子表格嘅兩項功能。第一項係儲存功能，申請人可以喺填表期間儲存未完成嘅電子表格，以便稍後繼續填寫。申請人只需喺電子表格上方按儲存申請資料到伺服器嘅按鈕，就可以將已填寫嘅資料儲存起嚟。申請人之後如希望繼續填寫已儲存嘅電子表格，只需返回積學戶戶通，選按學前教育、小學及中學程度目錄清單下嘅取回並繼續填寫按鈕，就可以繼續填寫佢嘅電子表格。第二項功能係檢視功能，為確保輸入嘅資料正確無誤，申請人應檢視電子表格內嘅所有資料。如需修改表格內嘅資料，請喺相關部分按修改，並重新輸入有關項目嘅資料。如已檢視並確認表格內嘅所有資料正確，請按下一頁，以進入下一部分。